హాయ్ ఎవ్రీవన్, ఈరోజు వాషింగ్ మిషన్ టప్ క్లీనింగ్ ఎలాగో చూద్దాం. మాది వచ్చి ఐఎఫ్బి టాప్ లోడ్. ఇక్కడ పవర్ ఆన్ చేసుకొని ఆప్షన్స్ ఉంటాయి. ఇక్కడ అందులో చూసారా, లాస్ట్ ఆప్షన్ టప్ క్లీనర్ అని ఉంది, అందులో పెట్టుకోవాలి. టైం చూసారా, 2 hours పట్టింది. ఆన్ చేయగానే వాటర్ తీసుకొని అదే రన్ అవుద్ది అన్నమాట. ఇందులో లిక్విడ్ వేసుకోవాలి. ప్రజెంట్ ఆఫ్ చేశాను. వాటర్ అండ్గా చేపెడితే మనం కొంచెం షాక్ అది కొట్టుద్ది, అందుకని ఆఫ్ చేశాను. ఇందులో లిక్విడ్ వేసుకోవాలి. ఇందులో వచ్చి కంఫర్ట్ వేసుకోవాలి, బట్టలు పెట్టుద్ది. ఇందులో ఒక స్పేర్ పార్ట్ ఉంటుంది, ఇదిగో ఇది. దీంట్లో మట్టి ఉంటుంది, ఇది కూడా క్లీన్ చేసుకోవాలి. చూసారా మట్టి, ఇదంతా ఎలా ఉందో, ఇది మట్టి అన్నమాట. ఇదంతా క్లీన్ చేసుకోవాలి. ఇది నేను రీసెంట్గా యూట్యూబ్ చూసి నేర్చుకున్న ఈ విషయం ఇంతకు ముందే నాకు తెలీదు. దీనికి క్లీనర్ ఉంటుంది, టప్ క్లీనర్. ఇదిగో 1000 రూపీస్ ఇది.